기계에 손이 걸렸다고 합니다. 장갑 있어. 장갑 이거 걸어서 이거 손 같이 가요. 피 안 나왔어? 피 나와야지. 그래 한끼리 이거 잡아 이거. 만약에 안 잡아 피 계속 나와야지. 잘렸어 손가락? 컴킷 회사에 지금 태우러 오는 길인데 지금 오는 길에 지금 전화가 왔네요. 왔는데 기계에 손이 걸렸다고 합니다. 기계에 손이 걸렸다고 합니다. 뭐야 말 다쳤어? 아, 왜? 이게 있잖아. 어. 이게 손 실링하고 장갑 있어. 장갑 이거 걸어서 이거 손 같이 가요. 손 뺐어? 이게 빼서 이거 여기 살 떨어져 나갔어? 아니 봐. 아니 보지 마. 이거 찢어졌어? 이거 손도 빠졌어? 손톱 말고 이거 여기 있잖아. 이거 찢어졌어 이렇게? 찢어졌어? 병원 안 가도 돼? 이건 괜찮네. 약 발라도 돼? 아니면 병원 가야 돼? 아니 사무실 가서 씻고 이거 약 불어서 이거 발라 했어요. 병원 가야 돼? 아니 병원 괜찮아. 병원 안 가도 돼? 괜찮아. 근데 이거 피 많이 났어? 피 아직 안 와. 그래 피 안 나왔어? 피 나와야지. 어. 그래 한끼리 이거 잡아 이거. 만약에 안 잡아 피 계속 나와야지. 아이. 아니 오늘 아바 많이 와서 아바 이거 잘못해서 이거 도화 실링 이거. 도와주다 그랬지? 응. 오빠도 옛날에 이거 초보자 이거 옛날에 이거 도와주다 이거 손 이거 다쳤어 이거 도와줄 때 조심해야 돼 이거 초보자들 같이 하면 이거 위험해 많이 아팠겠네 지금 울었어? 아니 애기 말고 왜 울어요? 병원 안 가도 되겠어? 괜찮아. 병원 이거 실 이거 꼬매야 되는 거 아니야? 아니 부장님 만약에 내일 많이 아프다 하시고 살이 떨어졌어? 아니 그냥 그냥 베었어 일자 있죠? 찢어졌어? 조금 찢었어요. 안 꼬매도 돼? 실이가 안 꼬매도 돼? 꼬매래. 아 다행이다 그래도 아유 조심해 기계 이거 작년에 흥이한 베트남 동생 이거 4개 이거 실링. 내 잘렸어? 잘렸어 손가락? 잘렸어 손가락? 잘라 말고 그냥 기계 걸렸어 이거 손톱 많이 아프다 이거. 일주일 쉬고 이거 세게 그냥 길 하나 그래. 앞으로 그럼 이거 또 이렇게 할 수 있네? 또 그렇게 할 수 있네 맞아 조심하지. 흥이한 민디 다 했어요. 다 이렇게? 나중에 손 잘라 아니야 이거? 대리님 주인님 이거 손 다 잘라 이거. 그거 다 잘렸잖아 지금 그 기계 쓰고 있어? 아니 저거 탈라. 야 이거 기계가 이거 위험하다 아니야 이거 있잖아. 바람 안에 없어 이거 면 이거. 그거 하는데 왜 손 다쳐? 이거 해 이거 장갑 있잖아. 장갑 이거 빠지다 이거 손 같이 가. 아 이거 비닐 붙여 눌러 이거 비닐 붙여 면 비닐 붙이는 거 근데 기계 이거 기계. 아 이거 손 가까이서 이거 들어가네 아이고 앞에 이거 뜨거워 맞아? 뜨거워. 천천히 조심해 이거 아이. 천천히 했어. 아니 어떡해 이거. 다른 사람 이거 한번 이거 손 베이면 이거 다음에 또 베어 있어 이제 안 베어? 한번 이거 시급하고 이거 그 다음 조심 아니 보이지 마 괜찮아. 아니 오빠 이거 오빠 이거 찢어지다 이거 못 봐 이거 피하고 못봐 피 안 나와 있어. 아니 보이지 마 이거 아이 병원 안 가도 돼? 괜찮아. 나중에 손 이거 장애 있어 이거 아니야? 손이 장이 있어 이거 아니야? 그거 아니고? 그냥 살 조금 이거 그냥 찢어지다 아니 시간 지나면 이거 다시 이거 돌아와?
살살살 껍질 있잖아. 빼빼. 오케이. 아니 다시 돌아와 이거 살 이거 손 이거 밖에 아니야 이거 체인지레드 아니야? 아니. 조심해 이거. 아유 많이 위험해 이거. 회사 바꿔 이거. 걱정 많이 했지 오빠 이거. 그게 많이 안 다쳐서 다행이다 야. 아이. 그 오늘 그래서 빨리 퇴근했어 지금? 10분 빨리? 10분 하고 꺼졌어. 헌기리가 오라. 아파. 그만했어? 그만하지 어떻게? 몇 시에 그랬어? 5시? 5시에? 부장님 뭐래? 쉬고 내일 보고 만약에 아프다 이야기해. 부영원 안 가야 돼? 만약에 부영원 검사해 이렇게. 괜찮아 지금 괜찮은데. 집에 그 후시도 있잖아. 응. 후시 이거 바르면 돼? 응. 웬일 만나? 응. 오늘은 아프다. 왜? 우와. 오빠 이거 찢어진 거 못 보는데 이거. 이거 자 우리 그 소독약 그 아프지. 아우. 자 이거 후신 발라. 오빠 발라줘. 아이 얼른 발라주세요. 알아보라주세요. 나 이거 좀 못하는데 진짜 이거. 왜 말하나 아프다. 왜 도와 없어요? 나 이거 피 못 봐가지고 이거. 비 없어 이제. 비 끝나서 이거. 소금에 비 많이 나오지. 오케이. 와 내가 이거 사랑입니다 사랑의 힘. 비 없어 아니, 이제. 피 없어도 이거 원래 이거 못 보거든. 와 진짜 이거 사랑이 내 생애 처음이다 이렇게 상처난 거 발라주는 거. 감사합니다. 옛날 여자친구도 이것 때문에 많이 싸웠어. 뭐 이렇게 찢어지면 이거 내가 이거 못 보니까 이거. 근데 와 어떻게? 안 했지. 병원 가고 아니면 아니 왜냐면 약은 주지. 약은 주고 발라 했지. 지금 오빠가 안 발랐지. 아무리게는 여자 이거 삐졌어 이렇게. 라오스에서 내 생애 처음으로 약 바른다. 감사합니다. 오케이. 이거 뿌려 이거 아파 이거. 그 소독약이야 소독약. 그거 뿌려야 돼. 아프지 그래. 부장님 똑같아 이거. 아프지. 아니면 부장님 달라 이거. 이거 뿌려 이거. 이거 나와 이거. 맞아 처음에 그래. 지금 괜찮아. 아리 이거 뿌려. 비누 똑같아 이거. 뿌르르르르 이거요. 그 과산화수소. 왜 이거 달라. 이거 저거 전분이 있어. 그리고 빼 이렇게. 조심해 이거. 정말 조심해. 어우 진짜 못 봐나.